대저문 소양강에 황혼이 지면 외로운 갈대밭에 슬피 우는 부견새야 열여덜 달기 같은 어린 내 순정 너마저 몰라주면 나는 나는 어쩌나 그리워서 애만 태우는 소양강 저녁 동백고 비고 지는 계절이 오면 돌아와 주신다고 맹세하고 떠나셨죠 이렇게 기다리다 멍든 가슴에 너마저 몰라주면 나는 나는 어쩌나 그리워서 애만 태우는 소양강 저녁 와 시전골이 다 쩌렁쩌렁 울립니다 역시 우리 저 명림팡 선생이세요 아 이 밝고 유쾌한 에너지 또 이 산능선에서 명림 선생의 애창곡 소양강 채널을 들었습니다 이렇게 율명산 탐방길은 참 풍경처럼 아름다운 그리고 우리 두 분의 아름다운 이야기들이 펼쳐지고 있습니다 마지막으로 corona 용선밁 울명 노지 소양강 노란 노지 지주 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 다음 영상에서 만나요.